ช่วงนี้พาคุณผู้ชมไปเบิ่งบุญบั้งไฟกันแน่ค่ะ ใกล้เข้าสู่การเฮ็ดไร่เฮ็ดนากันแล้ว ประเพณีบุญบั้งไฟบุญเดือนหกก็มาค่ะ คุณผู้ชมคะ พาคุณผู้ชมไปที่องค์การบริหารส่วนตำบลหนองเมือง เพิ่นได้มีการจัดบุญประเพณีบุญบั้งไฟ เป็นการอนุรักษ์และก็ส่งเสริมเรื่องของขนบธรรมเนียมประเพณี และก็วัฒนธรรมอันดีงามของท้องถิ่นให้คงอยู่นั่นเองค่ะ โดยที่วัดหนองเมือง ตำบลหนองเมือง อำเภอม่วง 30 จังหวัดอุบลราชธานี ดอกเตอร์ผัน ชมภูศรี ประธานวัฒนธรรมอำเภอม่วง 30 เพิ่นได้เปิดงานประเพณีบุญบั้งไฟตำบลหนองเมือง ประจำปี 2568 ซึ่งก็มีนายปรีชา นิกพิมพ์ นายกองค์การบริหารส่วนตำบลหนองเมือง พร้อมด้วยกำนัน ผู้ใหญ่บ้าน พี่น้องชาวบ้านตำบลหนองเมือง เข้าร่วมงานนะคะ โดยงานประเพณีบุญบั้งไฟในเทื่อนี้ ทางองค์การบริหารส่วนตำบลหนองเมือง ก็ได้ร่วมกับผู้นำชุมชนตำบลหนองเมือง 14 หมู่บ้านจัดขึ้น ตามหลักความเชื่อที่สืบต่อกันมาตั้งแต่สมัยโบราณ เพื่อให้พญาแถนได้ทราบว่าประชาชนทั้งหลายได้จุดบั้งไฟ เพื่อแจ้งถึงความต้องการของประชาชน ในการขอน้ำขอฝน ให้ถูกต้องตามฤดูกาล เพื่อที่จะได้เตรียมการเพาะปลูกในช่วงเดือน 6 ของทุกปี เพื่อเป็นการอนุรักษ์และกะรักษาขนบธรรมเนียมประเพณีบุญบั้งไฟของชุมชน เพื่อให้ฝนตกต้องตามฤดูกาลตามความเชื่อของแต่ละท้องถิ่น และกะเป็นการเสริมสร้างขวัญกำลังใจให้แก่พี่น้องเกษตรกรในการประกอบอาชีพ ตลอดจนเป็นการเสริมสร้างความฮักความสามัคคีของคนในชุมชนนั่นเองค่ะ โดยมีหมู่บ้านต่างๆ ในเขตตำบลหนองเมือง ก็ได้จัดขบวนฟ้อนรำแห่บั้งไฟเข้ามาประกวดแข่งขันกันจำนวนห้าขบวนนำกันค่ะ นั่นก็คือขบวนบ้านหนองเมืองหมู่ที่ 4 ขบวนชมรมสร้างสุขภาพบ้านสร้างมิ่ง ขบวนบ้านสร้างมิ่งนะคะ บ้านน้อยดอนสวรรค์ และก็ขบวนบ้านหนองเมืองหมู่ที่ 12 ขบวนบ้านสวนงัวหมู่ที่ 1 และก็หมู่ที่ 2 นั่นเองค่ะ ก็มีห้าขบวนนะคะ มาฟ้อนมาเซิ้งบั้งไฟนำกัน เป็นสัญลักษณ์ของคนอีสานค่ะ ครับ ที่เพิ่นบอกว่า อ้าว จะได้ฮอดยามเฮ็ดไร่เฮ็ดนาแล้วเด้อนะคะ ก็มีการจุดบั้งไฟไปขอฟ้าขอฝนกับพญาแถนนั่นเองนะคะ ครับ ก็ว่าอยู่ปีนี้ฝนฟ้าดีนะครับผม ได้เฮ็ดนาแต่หัวปีเด้ ฝนตกมาไว เหมือนกับว่าเป็นการจุดบั้งไฟขึ้นไปเฮ็ด MOU กัน ครับ กับพญาแถน ให้เพิ่นให้มีฝนตกลงมานั่นเองนะคะ นี่ก็เป็นความเชื่อความศรัทธาที่มีการสืบต่อกันมาตั้งแต่รุ่นบรรพบุรุษแล้วค่ะ ครับ